చిలకల ముఖం బామ చిన్నమైంది బామ ముసల ముఖం బామ ఆరిపోయింది బామ పగవాడు కొట్టిన ఇత్రుడు కొట్టిన శత్రుడు కొట్టిన బామ రాజ్యానికి రానివి నువ్వు దేశానికి దొర నేనున్న బామ చిలకల ముఖం చిన్నమైంది మన కొడుకు ఉన్నాడు మన కొడుకు రమాదేవి ఉన్నది కొడుకు సతశీల మారాదు కొడుకు రమాదేవి ఉండంగా నీకేమి కట్టం వచ్చింది కడుపులో కట్టము నాతోటి చెప్పే రాసిన్నారా గప్పుడు కాకన్న తల్లి కను చూసి నాదా నేనేమి కోరుకుందే నాదా నాదా ప్రాణేశ్వర అనుకుంటా నాదా నా ప్రాణ నాదా ఓ నాదా ఏమంట కోరుకుందే ఓ నాదా భర్తతోని భాగ్యం అయ్యా ఓ నాదా మూలతోని మోక్షం అయ్యా ఓ నాదా అన్నీ ఉన్నాయి గాని ఓ నాదా కాశీదాకల్ల మూలే ఓ నాదా ఢిల్లీ దాకా భూములయ్యా ఓ నాదా నాదా ఏక గుర్రాలు ఉన్నాయి నాదా ఏల రాజ్యాలు ఉన్నాయి నాదా రేపటి కల్లా నాదా మోకాలు ముంగడికై నాదా మోసెతులనికై నాడు నాదా ప్రాణేశ్వర అడవిల్లాలేనిల్లేవో నాదా అడగదోసం అంటారయ్యావో నాదా కూరాడు లేని ఇల్లేవో నాదా కూసుండ దోసం అయ్యావో నాదా అందుకే అన్నారు నాదా ఇప్పటికైనా నాదా కోటి వరాలు పోసిన నాదా కోడలి బిడ్డ కాదు నాదా లక్ష వరాలు పోసిన నాదా అల్లుడు కొడుకు నాదా ప్రాణేశ్వర భూములు జగాలు ఉంటే ఓ నాదా వారి వల్ల పాలునయ్యా ఓ నాదా నాదా భూములు జాగాలు ఉంటే నాదా పాలి వల్ల పాలునయ్యా అక్కల పిల్లలు ఆఖరి కత్తరు నాదా చెల్లె పిల్లలు నాదా చేతుకు రాడు నాదా ప్రాణేశ్వర ఏడు దక్కల ఎండి ఉన్నది నాదా 10 దక్కల బంగారం ఉన్నది నాదా తలాపుని పెట్టుకొని వండుకుంటే నాదా రేపొద్దుగల నాదా అమ్మను వెళ్తా నాదా బాపను వెళ్తా నాదా ప్రాణేశ్వర అందుకని ప్రాణనాదా ఓ నాదా అడవిలాలేని కాదు ఓ నాదా అడవిల్లలేని ఇల్లు నాదా అడగ దోషం అన్నారయ్యా కూరాడు లేని ఇల్లు నాదా కూసుండ దోషమే నాదా ప్రాణేశ్వర ఎందుకు ముసలమ్మ చదువుకుందా ఏ నెలకు 2000 పెంచి ఇప్పుడు 4000 అయితే లేదయ్యా నాదా వద్దు నాదా నాదా రేపటి కల్లా నాదా అన్నయ్యలకు అక్క తమ్ములకు వచ్చే పండుగ నాదా హనుమంతమైన పండుగ నాదా ప్రాణేశ్వర నాదా మనకొక్క బిడ్డ ఉంటే నాదా అన్నగానికి రాకిటి కట్టుకుంటది నాదా అడవిలేని సాగు అవరాదు నాదా సొన్నాయిలేమి లగ్గం చేయరాదే నాదా ప్రాణేశ్వర రాయే బామా భార్య దగ్గర కలమకున్నాడు గుండె మీద పెట్టుకున్నాడు ఏడువకే బామా ఎందుకు ఏడుతున్నవే బామా భర్తకు భార్యనే కావాలి భార్యకు భర్తనే కావాలి ఏడువకే బామా నీ భార్య పక్క పొంటి రాదు పవలించుతున్నాడమ్మా బామా నాదా నేను ఎన్నడేమడగలేదు నాదా మనకు కాచుదాట కన్నారు నాదా మనకు ఢిల్లీ దాకా భూములు నాదో ఎక్కి చూడ ఎండి మేడ నాదా దిగి చూడ అద్దాల మేడ నాదా మనకు లేక ఒక్క కొడుకు నాదా మన కొడుకు సత్తశీల మారాదు కోడలు రమాదేవి ఉన్నది నాదా
ఒక్క కొడుకు కొడుకు కాదు, ఒక్క రూపాయి ముళ్ళ కాదు, ఒక్క దివసం కాదు, ఒక్క కొడుకు కొడుకు కాదు, ఒక్క కన్ను కన్ను కాదు నాదా. నీ కళ్ళు మొక్కుతా నాదా, నీ బంధ పంచరు నాదా, నీ తోటి కులాము నాదా. నాకు కన్నది కడుపు కావాలి, కట్టింది బట్ట కావాలి, కళ్ళ మీద పడ్డ మైల కావాలి. పరాయి పిల్లలు ఎత్తుకొని నాదా, బుద్ధి పెడతా నాదా, బుద్ధి తీరబోదు నాదా. పరాయి పిల్లకు కొనిస్తే తింటారు కాని నాదా, కొడితే వాళ్ళు పడతారు నాదా. నేను ఎన్నడేం అడగలేదు నాదా అని భర్త పాదాల మీద కళ్ళ తల్లి కల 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 కన్నీరు పెడుతున్నదవ్వా. అందుకే అంటారు అవ్వలారా, ఏ ఆడతల్లి చూసినవా ఏమని కోరుకుంటుంది తెలిసిన ఆడబిడ్డ. నాకు రత్నమసొంటి కొడుకులు పుట్టాలి, నాకు రామునసు వంటి భర్త దొరకాలని చేసుకున్న భార్య కోరుకుంటదమ్మా. బామా ఎందుకు ఏడుతున్నావు బామా, నీకు నేను తోడు బామా, నాకు నువ్వు దిక్కు బామా, నేను నీకు దిక్కు బామా. ఏడవకే బామా ఎందుకు ఏడుస్తున్నావు అని భార్యను దగ్గర గుండెల మీద హత్తుకున్నాడు రాజాక రాదు అమ్మా. ఏడవకే బామా అని భార్యను దగ్గర కలుపుకుండు బామా. బిడ్డలు అని ఎప్పుడైతే వస్తున్నావు బామా, ఏమని బిడ్డలే బామా. మొల్లార కట్టిన కొడుకులు మన కొడుకులు అనుకుందాము, అడ్డబట్ట కట్టిన ఆడళ్ళు మన బిడ్డలు అనుకుందాము బామా. ఎవరి కొడుకులు బామా, ఎవరి బిడ్డలు బామా, ఎవరికి వారే యమున తీరు బామా. అద్దు బామా మన పట్టణం లోపల మొల్లార కట్టిన మొగోళ్ళే మన కొడుకులు అనుకుందాము, అడ్డబట్ట కట్టిన ఆడళ్ళు మన బిడ్డలు అనుకుందాం తీయే. ఒక బిడ్డ కావాలయ్యా. ఎందుకే బామ మొల్లార కట్టిన మొగోళ్ళు కొడుకులు, అడ్డబట్ట కట్టిన ఆడలు కొడుకులు మనమే అందరం కాలే అనుకున్నాం, ఏమైతుంది నాదా వద్దు నాదా, వద్దు నాదా, రేపటి కల్లా నాదా అక్క పిల్లలు ఆఖరికి రాదు నాదా, చెల్లె పిల్లలు చేతుకు రాదు నాదా. ప్రాణేశ్వర మన కడుపు వండాల నాదా, ఎడ్డైన గుడ్డైన నాదా, తన సేను వండాల నాదా, తన పంట వండాల నాదా. ప్రాణేశ్వర ఎన్ని కొట్టినా ఎన్ని తిట్టినా నాదా, మన పిల్లలు మనకైతారు కానీ నాదా, మంది పిల్లలు మనకెట్లయితారు నాదా. ప్రాణేశ్వర నాదా నీ కాళ్ళ మొక్క నాదా, అక్క పిల్ల ఆకలి కంది నాదా, చెల్లె పిల్ల చేతి కంది నాదా, పరాయి పిల్ల గాజులు పెడితే పైకము చెట్టు భ్రమల చెట్టు, పరాయి పిల్ల ఎత్తుకొని ముద్దు పెడితే బుద్ధి తీరబోదు. పరాయి పిల్లకు నాదా కొడుకు తింటారు కానీ కొడితే ఇవాళ పడతారయ్యా. నాదా కన్నది కడుపు కాదు, నాకు ఒక బిడ్డ ఉంటే నాదా, నా బిడ్డ వచ్చి నా కొడుకు రాకెట్ కట్టకోను అట్లా కాకుండా కానీ 5 ఏళ్ళకోసారి చక్కెర కొడుకల పండుగ వస్తే చక్కెర కొడుకల తీసుకొచ్చి నా బిడ్డ పోయి నా కొడుకు పోయకపోవునా. మామా కొడుకు తోడ బిడ్డ కావాలంటున్నావు, అదే అని నేనంటున్నా. కావాలయ్యా నా మాటినే, నీ పెళ్ళాన్ని చెప్తున్నా నా మాటినయ్యా. అరే నీ మొగని చెప్తున్నా ఒకసారి ఈ పూట నా మాటినే. ఏదయ్యా నీ పెళ్ళాన్ని చెప్తున్నా ఒక పూట నా మాటినయ్యా. ఏంటి లేదయ్యా నీ వైఫ్ని చెప్తున్నా ఒక మాట. నువ్వు నీ హస్బెండ్ చెప్తున్నా ఒక మాట, నీ వైఫ్ చెప్తున్నానయ్యా. హస్బెండ్ చెప్తున్నా కదనే, నీ భార్య చెప్తున్నానయ్యా. మొగని చెప్తున్నా, నా మాట వింటావా అయినవా? నా మాట నువ్వు వింటావా, నీ మాట నేను వింటానా? ఇగో నువ్వు ఎక్కువ మాట్లాడినావు అనుకో మాకు ఫ్రీ, నేను ఇంకోని పోతా నా కరువేరా. మాకు రేవంత్ రెడ్డి వచ్చి ఫ్రీ బస్ పెట్టిండు. ఆధార్ కార్డు పట్టుకొని పోతే అనుకో, ఈ మీదోట్ల బస్ ఎక్కిన అనుకో అవారింటికి పోతా నేను. ఇప్పుడు లేచింది నోరు రేవంత్ రెడ్డి తిట్టడో గంతే. ఇక పోతున్నా, ఇక ముందు చేతిలో పైసలు ఉంటాయి, ఆధార్ కార్డు చేతిలో పెట్టుకుంటారు, ఆయన పడితే కామగారింటికి పోతారు. బస్సు పుట్టించున్నట్టు బాబా చిన్నదారా కొడుకు తోడ బిడ్డ పరం కావాలంటున్నావా? కావాలయ్యా. అదే లేదయ్యా కావాలయ్యా. నేను బిస్కెట్ కొనిస్తానే. అబ్బా నాదా నీకు నేను ఏం కావాలని గది పెడతా గాని మాటినయ్యా. అయ్యా మీరు పంటరా, మీరు పండరా? అగో నీటి పక్కపోతే నా ఇల్లు నీకు ఇచ్చాను, తర్వాత గుయ్య గుయ్య గాయ నాకు నిద్ర పట్టకపోయి
నా మాటినే అలా మాటినయ్యా నువ్వు గట్లెందుకు చేస్తావయ్యా మాటిను అయ్యా ఇట్లా మొగోడి మీద పెళ్ళాం చేదిస్తావాడు ఐసుగడ్డ కడిగినట్టుగా అడగడా పెళ్ళమా పెళ్ళమా కాదయ్య నీ పెళ్ళాన్ని నా మొదలు అవుతుంది మనకి తప్పయ్యా ఎంత మంచి ఎంత మంచి మగోడైనా కానీ ఆడి దగ్గర పెళ్ళమా గిట్ల మీద చేతి ఎత్తి వినదేమని ఉంటుందా పడమే కదనా తెచ్చుకుందాపా పోదామా భార్య భర్తలు కొడుకు చెప్పలేదు కోడలు చెప్పలేదు కొడుకు కోడలు చెప్పలేక సంతాన పదమ పోతున్న మరి కొడక సతశీల మహారాజ కొడులు రమాదేవ తీరమ్మ యాత్రలు జానమ్మ జాతరలు పోతున్నాము కుమార కొడక మీ మచ్చదాకా రాజ్యం పైలము దేశం పైలము కొడుకు చేతుల రాజ్యం పెట్టిడు కోడల చేతుల సంసారం పెట్టిడు కానీ బిడ్డ ఫలానికి పోతున్నామని చెప్పలేదు యాత్రల పోతున్నామని చెప్పిర్రు భార్య భర్తలు ఇళ్ళ సొమ్మును బండల్లో పోచుకున్నారు బండికి భార్యలు ఇళ్ళని గొలుసులు ఇనిపై గొలుసులు చిన్నార బండ్ల మీద పుట్టబత్తాలు పోసుకున్నారు వరదేవుడు మెచ్చాలే వరమోడి కట్టాలే సరదేవుడు మెచ్చాలే సంతానం ఇయ్యాలి ఇళ్ళ సొమ్మును బండల్లో పోచుకోని సంతాన పదము పోతాము బయల్ని పోతున్నారు ఇద్దరు ఆలువగరు అయ్యో భార్య భర్తలు కాదు నాయనా భార్య భర్తలు చూసినవా కొడుకు తోడ బిడ్డ సంతాన బలము తెచ్చుకుందామా అని ఇళ్ళ సొమ్ములంతా బండ్లల్లో పోసుకున్నారు 7 నాగబల్లు కట్టుకున్నారు నాగబల్ల మీద పూట బచ్చాలు పోసుకున్నారు చిన్న లాగల బండిని సిద్ధపరుచుకున్నారు ఇల్లంతా ఇరుసులు ఇనిపై గొలుసుల తోడి చిన్న లాగల బండిని తయారు చేసిండు రావేమో బాబా సుశీలదేవి సంతాన బలము కోసం బయలుల్లి పోదామా కాశీగా యమునవాడ యాత్ర తిరుపతి తీరంగ ముందుకు వెళ్ళి పోదామని ఆడవిల్ల సుశీలదేవి బిడ్డ బలము కోసం అంట పీర్తి కొద్ది ఉన్నది అచ్చ మల్లె పూలు నిచ్చ మల్లె పూలు పొట్టు మల్లె పూలు కోసంగి మల్లె సర్వాసం పాకి దేవా గన్నేరు మల్లె పూలు పుష్పాలు పట్టుకున్నది పూజ సామాగ్రి పట్టుకోని భార్య భర్తల బల్ల మీద కొలువుని సంతాన బలము కోసం బయలుల్లిర్రు సతిమ్మ పురుషులు బయలు వెళ్ళినరా భార్య భర్తలైనా అయ్యవ్వకు అన్నం పెట్టని కొడుకులు ఎందుకు రారయ్యా కనుసైరా తెలుసుకొని భార్య ఎందుకు రారయ్యా కనుసైరా తెలుసుకొని భార్య ఎందుకు రారయ్యా కనుసైరా తెలుసుకొని ఓ రామాని నామం దేవరమము రారయ్యా ఓ దేవాని నామం భార్య భర్తలు బల్ల మీద కలువు నీరి అడవి అతోడ పడి లోపల కాకి ఉడవలు కారణ పడి బిడ్డలు ఉడవలు పిరికి దగ్గర అడవి లోపల ఎక్కరాని కొండలెక్కి పోతున్నారు దిగరాని కొండలు దిగి పోతున్నారు భార్య భర్తలైనా తల్లి సుశీలదేవి అడవితో పట్టుకొని అడవి బాటలు పట్టుకొని వస్తుంటే ఆ తల్లి వచ్చేడు లోపల పాములకు పాలు వస్తున్నది అంటే సీమలకు పంచదార వస్తున్నది ఊరు విషయాలకు నూకలు వస్తున్నది కన్న తల్లి పచ్చని చెట్టులు చూసింది పందిరి అంట నమ్ముతున్నది అడ్డం పడ్డ నూనెలు పెట్టి
మెచ్చడాయే ఫలము ఇయ్యాలే అమ్మా ఓ దేవుడు మెచ్చడాయే సాంబశివుడు మెచ్చడాయే సత్తు ఇయ్యాలే అమ్మా సాంబశివుడు మెచ్చడాయే సాంబశివుడు మెచ్చగా బాయ సంతాన బల మోడి గట్ట బాయ ఒక దేవుడు మెచ్చగా బాయ తల్లికి వర మోడి గట్టగా బాయనమ్మా అడవి లోపల కళ్ళ తల్లి పోతుంటే మీదికెళ్ళి ఎండలు కొడుతున్నాయి కిందికెళ్ళి ధరణి వాళ్తున్నది రామరెడ్డి వంటి పాదాలు ధరణ మీద పెడుతుంటే గమలోలే పొక్కులు వస్తున్నాయి పొక్కుల పొక్కులు మారు పొక్కులు వచ్చి ఈ ఎండల వేడికి బండల దగ్గరకు కళ్ళ తల్లికి అచ్చిపోయే జీవనాలు అవుతున్నాయవ్వా నాదా ఇంటి కాడ నాదా నువ్వు వద్దన్నప్పుడు నేను ఊకున్నా మంచిగుండు నాదా ఇలా రామచిలుగా వచ్చి జామకాయలు కొరక తిన్నట్టుగా నీ గుండెకాయలు కొరక తిన్నానయ్యా సంతాన బలం అంటే నాదా నేను సంపూర్ణం అనుకున్నా నేను సంతోషం అనుకున్నా నాదా ఏ జన్మ లోపల ఏ పాపం చేసినామో ఈ జన్మ లోపల మనకు కొడుకు తోట బిడ్డ బలం లేనట్టుంది నాదా నాదా తినేటి ఇత్తలే పోసినమా పెరిగే పిల్లగాళ్ళని ఎత్తే కొట్టినమా నిండు ఉన్న చెల్ల గన్ను పెట్టినమా పొయ్యేడుతో వల్ల కంపలాడినమా అయ్యా ఇక మనకు సంతాన బలము దొరికేటట్టు లేదు నాదా నాగవల్లు మలుపు నాదా ఇంటికి వెళ్ళి పోదామంటన్నది అప్పుడు రాజాన రాజు కళ్ళ చూస్తున్నాడు ఓ బామ సుశీలదేవి ఎల్లగిట్ల మన ముత్త చేతులతో మన రాజ్యం మనం వెళ్ళిపోతే నరములేని నాలుగు రకాలుగా మాట్లాడతారు బామా ఏ జన్మ లోపల ఏ పాపం వేసినమో ఈ జన్మ లోపల మన కొడుకులో బిడ్డ మనం దొరకలేదు ఇలా ఉండి లేవు మనం ఉద్ధరించలేము